가을로 가는 채찍 푹푹 지는 무더위는 진초록을 발길질하며 가을로 가는 길목을 채색한다 이따금 쏟아지는 무더위를 식히는 소낙비는 초록으로 변한 잎에 채찍질하고 진녹으로 변함은 이제는 참지 못하겠다는 듯 붉은 멍이 들어가는 여름의 여정 끝에 목신 노래, 매미들의 합창도 가을로 떠나기 위한 협주곡 되고 있다 자연은 초록을 내치고 이따금 구준비와 소용들이 바람으로 휘몰이 장단을 치며 계절은 그렇게 가을로 가기 위한 모진 고난의 행진을 이어간다 열정으로 피워내며 가을로 가기 위한 채찍은 풍요로운 길목에 처절한 몸부림이다 열정으로 피워내며 가을이 김성현 recon